愉快。Welcome aboard City Bus with 70 towards Park Quay via Aberdeen. Thank you and enjoy the journey. 欢迎乘坐城巴第70路经香港站前往华贵，祝您旅途愉快。真係好聽。下一站大會堂 ，Next stop City Hall。下一站大會堂。下一站金鐘港鐵列出口太古廣場。Next stop, Admiralty, MTR Exit B, Pacific Place. 下一站金鐘港鐵D出口太古廣場。
長及其他乘客請將手提電話或流動裝置調校至靜音模式，保持車廂環境寧靜。多謝合作。Please consider the bus captain and other passengers. Please switch your mobile phone or device to silent mode to maintain a quiet environment in the compartment. 再次，为您影响车长及其他乘客，请把手机或流动装置调校至静音模式，保持车厢环境宁静。谢谢合作。Next stop, Aberdeen Tunnel Bus Interchange, Ocean Park, Grantham Hospital, Liverpool Hong Kong Hospital. 下一站，香港仔隧道巴士转乘站，海洋公园、葛量洪医院、上虞医院。往利豐、鴨脷洲或海怡半島嘅乘客，請喺呢個站落車，轉乘其他城巴路線。使用八達通或電子支付工具帳戶轉乘指定城巴路線，可享車資折扣優惠。Passengers heading to Leitong, 8 Meijao or South Horizons, please alight at this stop and interchange with other city bus routes. Interchange discount will be offered to passengers interchanging with designated city bus routes by using Octopus or e-payment methods. 前往立功、鸭绿洲或海怡半岛的乘客，请在这个站下车，换乘其他城巴路线。使用八达通或电子支付工具账户换乘指定城巴路线，可享车资折扣优惠。Road safety. Please hold the handrail while standing or moving in the bus compartment. 乘客在车厢站立和行走时，请紧握扶手，确保安全。
区商贸区。
飛機啊！係咯，可能係咁樣，所以佢要拍即係拍埋入邊先。不過咁耐都唔開啦。基礎啊嘛，即係佢全部都散熱嗰樣嘢就應該冇咁快過嘅，一粒手機部都散咗。因為佢啲機應該係受測試過咯，如果通風嘅狀態下，應該一喺樹蔭就會散熱嘅。下一站新维中心。哇！呢個小巴黐線。呢個係嗰個司機叫正鬼，成日見到係亂咁開風好鬼煩。呢架車嘅。Passengers continue. 所以揸定架車嘅。And walk across the footbridge. 前往前方的乘客，請再次站下車，沿金桥步行前往。好耐喎。係咯，可能真係正式退休。退休。屋企人都唔俾佢做。佢有耳疾㗎嘛。聽唔到佢啊嘛。係啊。嗰架車上次都撞咗車咯。撞咗車。因為嗰陣時嗰架上個係佢揸咗。唔係。佢走2年咯，就係。因為我都冇搭好耐啦。我係夏天先搭，我係同你哋咯。如果平時秋天、冬天我都係行翻去咯，我都好少搭小巴嘅。咁做下運動啫嘛，慢慢行。我有時懶都係搭小巴嘅，直接行翻去。呢條背包咁重嘅真係真係，你嗰啲就唔係運動啊，真係勞動啊！嗰啲係孭住嚿貨啊！下一站香港對面冰火石馬貨。Next stop. 而家要出賣啲嘢啦，去百佳買多啲選擇啦，香港至冰冰場俱樂部。而家搭車係幾多錢？咁睇到嘅就正常下。但係佢唔多唔少都有機會喺下路行。而家換呢啲頭下變咗黑色嗰啲咪落車嗰啲咯。即係唔係咯？但係如果新應該唔會有嘅，咁呢啲可能未必係，因為有呢啲物佢擺住喺入邊。係喎。收好啲着翻嚟，咁啊唔使咁。咁就唔使辣腳咯。係咯。嗰時未褪好咧，撳錯仔水泥衝咗出嚟。唔知尋日個車長點樣翻車上交代咧？穿咗個窿。唔知啊！你睇佢部車知道冇事發生啦。根本都感覺唔到。佢應該唔知道有事嘅。除非佢慢慢翻到嚟，跟住嗰啲師傅，即係車廠啲師傅真係抽頭望一次就發現到，跟住就追過翻佢咯。係咯。如果唔係，佢真係未知。穿
係有嚿嘢塞咗入個窗嗰度喎。直情入咗去啊！你見到食咗入個窗度。係啊，但係個窗有冇碎晒咁樣？咁即係佢攝咗佢喎，即係爆咗個玻璃。不過佢攝實咗佢。呢個爛嘢喺度。你跌咗翻。呢個爛嘢。嗰個位我都係做出嚟嘅啦。我们已经到达终点站，下车时，请谨记携带您的随身物品。谢谢选乘乘睇佢個樣都唔會好嘅。